នេះជាកម្មវិធីផ្សាយវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរវិទ្យុអាស៊ីសេរីសូមស្វាគមន៍លោកអ្នកនាងទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោននៃសហរដ្ឋអាមេរិក ពីរដ្ឋធានីវ៉ាស៊ីនតោននាងខ្ញុំម៉ៃសុធានីសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីខ្ញុំបាទហេងសកលក៏សូមជម្រាបសួរលោកអ្នកនាងអ្នកស្ដាប់ជាទីគោរពរាប់អាន ជាយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃសុក្រ៦ខែផ្គុនឆ្នាំបូកអត្តសកពុទ្ធសករាជ2560ហើយតទៅនឹងថ្ងៃទី17ខែមីនាគឺសករាជ2017ជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅ កោជបទទួលស្គាល់អ្នកសង្កេតការជាតិជាង 500 អ្នក សម្រាប់ការបោះឆ្នោតឃុំសង្កាត់អ្នកវិភាគស្នើឲ្យដោះស្រាយបញ្ហាជូនពលរដ្ឋមុននឹងបន្តបោះបង្គោលនិងបោះដំរុយបង្គោលព្រំដែនប្រជាពលរដ្ឋខេត្តកំពង់ធំអំពាវនាវឲ្យអាជ្ញាធរពាក់ព័ន្ធជួយសង្គ្រោះស្រូវប្រាំងដែលកំពុងរងការខូចខាតដោយសារគ្មានទឹកស្រោចស្រពសាលាក្តីខ្មែរក្រហមបង្ហាញគម្រោងសំណងចំនួន 23 សម្រាប់ផ្ដល់ឲ្យដើមបណ្ដឹងរដ្ឋបវេនីនិងជនរងគ្រោះក្នុងរបបខ្មែរក្រហមរួមនឹងព័ត៌មានផ្សេងៗមួយចំនួនទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទហេងសកលសំជួនព័ត៌មានពុស្ដាបាទលោកអ្នកនាងជាទីមេត្រីគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកោជបថារហូតមកដល់ថ្ងៃទី 15 មីនាមានអ្នកសង្កេតការជាតិជាង500អ្នកហើយដែលបានដាក់ពាក្យចូលរួមសង្កេតមើលដំណើរការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ឆ្នាំ 2017 សេចក្តីប្រកាសព័ត៌មានរបស់កោជបបញ្ជាក់ថាចំនួនអ្នកសង្កេតការជាតិនេះមានមកពីអង្គការ Confrel ចិត្ត 300 អ្នកក្នុងនោះស្រីចំនួន 95 រូបនិងមកពីសហភាពសហព័ន្ធយុវជនកម្ពុជាចំនួនជាង 200 អ្នកក្នុងនោះស្រីចំនួន 68 រូប ចំពោះការដាក់ពាក្យធ្វើជាអ្នកសង្កេតការបោះឆ្នោតនេះអង្គការសមាគមជាតិនិងអន្តរជាតិនៅមានពេលជាង2ខែទៀតដើម្បីស្នើសុំទៅកោជបក្រៅពីដំណឹងនេះដែរកោជបនឹងជួបគណៈប្រតិភូមូលិទ្ធិកូហ្វីអានណាន់នៅរសៀលថ្ងៃទី 17 នេះដែលមកទស្សនកិច្ចនៅកម្ពុជាកាលពីខែឧសភាឆ្នាំ2016គណៈប្រតិភូនេះធ្លាប់មកទស្សនកិច្ចនៅកម្ពុជាម្ដងរួចហើយដោយបានជួបតំណាងក្រសួងមហាផ្ទៃ កោជបនិងតំណាងអង្គការសង្គមស៊ីវិលមួយចំនួនផងបានលោកនាងជាទីមេត្រីកិច្ចប្រជុំលើកទី 9 ស្ដីពីកិច្ចសហប្រតិបត្តិការនិងការអភិវឌ្ឍរវាងបណ្ដាខេត្តជាប់ព្រំដែនកម្ពុជាវៀតណាមបានវាតម្លៃថាការកំណត់ខណ្ឌសីមានិងបោះបង្គោលព្រំដែនគោករវាងប្រទេសទាំងពីររហូតមកដល់ពេលបច្ចុប្បន្ននេះ សម្រាប់បានប្រមាណ80%ប៉ុន្តែអ្នកវិភាគស្នើឲ្យដោះស្រាយបញ្ហាជូនពលរដ្ឋរស់នៅតាមបណ្ដោយព្រំដែនជាមុនសិនមុននឹងបន្តបោះបង្គោលនិងបោះដំរុយបង្គោលព្រំដែនអ្នកស្រីខែសំណងមានសេចក្តីរាយការណ៍ព័ត៌មាននេះ កម្ពុជាវៀតណាមបានជំរុញឲ្យបណ្ដាខេត្តជាប់ព្រំដែននៃប្រទេសទាំងពីរត្រូវសហការគ្នាថែរក្សានិងការពារបង្គោលព្រំដែននិងបង្គោលដំរុយព្រំដែនដែលបានបោះរួចហើយមិនឲ្យមានការបំផ្លិចបំផ្លាញនៅក្នុងសេចក្តីប្រកាសរួមជាផ្លូវការស្ដីពីកិច្ចប្រជុំលើកទី 9កិច្ចសហប្រតិបត្តិការនិងការអភិវឌ្ឍរវាងបណ្ដាខេត្តជាប់ព្រំដែនកម្ពុជាវៀតណាមកាលពីថ្ងៃទី 15 ខែមីនាកម្ពុជាវៀតណាមបានសម្រេចថាភាគីទាំងពីរនឹងត្រូវខិតខំបន្តរក្សាការគ្រប់គ្រងព្រំដែនត្រឹមត្រូវ តាមសន្ធិសញ្ញានឹងការព្រមព្រៀងស្ដីពីព្រំដែនដែលប្រទេសទាំងពីរបានចុះហត្ថលេខាក្នុងករណីមានហេតុការណ៍និងបាតុភិបអ្វីមួយកើតឡើងនៅតំបន់ព្រំដែនបណ្ដាខេត្តជាប់ព្រំដែនត្រូវពិភាក្សាគ្នានិងសហការគ្នាដោះស្រាយភ្លាមដោយមិនទុកឲ្យបញ្ហារីករាលដាលបង្កផលប៉ះពាល់ដល់ទំនាក់ទំនងរវាងប្រពៃណីល្អរវាងប្រទេសទាំងពីរនិងបង្កការរាំងស្ទះដល់ការងារខណ្ឌសីមានិងបោះបង្គោលព្រំដែនឡើយដោយឈលលើស្មារតីយោគយល់គ្នាទៅវិញទៅមក និងសន្តិវិធីបណ្ដាខេត្តជាប់ព្រំដែនផ្ដល់សហប្រតិបត្តិការឲ្យល្អប្រសើរដល់ក្រុមការងារបច្ចេកទេសនៅក្នុងការចោះស្រាយជ្រាវនិងវាស់ខណ្ឌសីមានិងបោះបង្គោលព្រំដែនគោកនៃប្រទេសទាំងពីរបណ្ដាខេត្តជាប់ព្រំដែនបន្តសហការនិងសម្របសម្រួលដោះស្រាយបញ្ហាបាក់ច្រាំងទន្លេឬប្រែកនៅតាមបណ្ដោយព្រំដែនដោយឈលលើក្របខណ្ឌច្បាប់ដែលបានព្រមព្រៀងគ្នាការយោគយល់គ្នានិងឆន្ទៈមិនបំពានគ្នាដើម្បីផលប្រយោជន៍និងសេចក្តីត្រូវការ
mê ní, miên tu
ការបោះបង្គោលព្រំដែនកម្ពុជាកំពុងនៅមានភាពចម្រូងចម្រាសច្រើនដោយសារពុំទាន់មានឯកភាពជាតិផ្ទៃក្នុងដែលធ្វើឲ្យរដ្ឋាភិបាលបន្តទទួលរងនឹងការតិចទៀនរិះគន់និងមានការតវ៉ាពីប្រជាពលរដ្ឋដោយសារតែការបាត់បង់ដីនិងបញ្ហាបង្គោលខិតចូលជាដើមប៉ុន្តែមិនដែលឃើញពលរដ្ឋវៀតណាមតវ៉ានោះទេបញ្ហានេះបានធ្វើឲ្យមានចម្ងល់ថាតើមានអ្វីចំណេញអ្វីខាតដែលជំរុញឲ្យមានការបោះបង្គោលឲ្យឆាប់ចប់នេះ ปัญหาในรัฐบาลกลัวแต่ดอกไซน์นึ่งอบรมสอบไซน์เอาไปเชียร์รอดบันยลโลกบันดิตเมื่อนี้บานมันต่อติดท่าปัญหาพรมแดนคือเมียนไปเชียร์รอดรวมในตามบันไดได้เชียงมวยปอนกิโลเมตรได้เมียนโดยเชียร์ขาดสายเรียงกำปงจามตะบงคุ้มรัตนกิริตะเกลือจีดามเนื้อแต่เมียนปัญหาหนึ่งกาต่อว่าโดยซาแต่เพียบมันจะบาลวะในขนมการุมกลพรมแดนเชิงโจล โดยเฉพาะรัฐบาลก็ได้ทางเป็นเรื่องปรุงแต่งเตาอะไรเป็นแต่ละพวกรถในสไลด์เนี่ยรถในนู้นก็ใช้เตาอีกว่าจะโดนจิตตาก็ทรมานสุดแสนแล้วในวิบก็กูรีดไม่ปานโจมกนองปรามโดยไม่ติดกับไปโดยไม่อีกอย่างนั้นนะก็แค่เนี่ยแต่ลองมาเอาเนี่ยมันโยบายยิ่งลวดกันเลยแผ่นตีได้คนไทยยิ่งอะไรบ้านนอนให้จบเป็นเมืองในเลยแผ่นตีถึงอะไรจะบ้านรอเอาอันนี้การเชื่อชอบหรือไอ้ประเทศเดียวนะสักได้ประกาศร่วมจะเพลิกาได้เมียนประมวลตุ่มปัวเจีย
ពីរដ្ឋាភិបាលនិងអង្គការសង្គមស៊ីវិលនៅក្នុងនោះស្រីចំនួនហកសាងស្ពានព្រំដែននោះកិច្ចប្រជុំក៏បានលើកឡើងអំពីទំនាក់ទំនងមិត្តភាពនៃប្រទេសទាំងពីរជំរុញឲ្យមានការផ្លាស់ប្តូរអាជីវកម្មពាណិជ្ជកម្មសេវាកម្មរវាងបណ្ដាខេត្តជាប់គ្នាជំរុញកសាងផ្សារព្រំដែនរោងចក្រសហគ្រាសសណ្ឋាគារនិងតំបន់សេដ្ឋកិច្ចពិសេសល่ะ ភាគីទាំងពីរនឹងជំរុញល្បឿនកសាងស្ពានជ្រៃធំឡុងបិញជាស្ពានឆ្លងកាត់ព្រំដែនរវាងខេត្តកណ្ដាលនិងខេត្តអានយ៉ាងដើម្បីឲ្យដំណើរការនៅឆ្នាំ2017នេះព្រមទាំងបង្ការទប់ស្កាត់បទល្មើសគ្រប់រូបភាពនៅតាមបណ្ដាព្រំដែនបង្កើនការអភិវឌ្ឍទេសចរណ៍នៅតាមបណ្ដាព្រំដែនក្រៅពីនោះភាគីទាំងពីរក៏បានឯកភាពសម្រេចឲ្យបានឆាប់នៅបទបញ្ជាផ្ទៃក្នុងដើម្បីឲ្យសន្ធិសញ្ញាស្ដីពីការជួយគ្នាទៅវិញទៅមកផ្នែកយ
ជាធរមានកាលពីចុងឆ្នាំ 2016 ចានាងខ្ញុំខែសុនងអាស៊ីសេរីភ្នំពេញ ចាលោកនាងកញ្ញានឹងបានស្ដាប់សេចក្តីរាយការណ៍ពីស្ដារអំពីបញ្ហានេះនាពេលបន្តិចទៀតបន្ទាប់ពីព័ត៌មានប្រចាំថ្ងៃអាស៊ីសេរីបាទលោកនាងជាទីមេត្រីក្រុមអ្នកជំនាញក្នុងសន្និសីទអន្តរជាតិមួយព្រួយបារម្ភថាប្រសិនបើទំនប់វារីអគ្គិសនីត្រូវបានសាងសង់ឡើងបន្ថែមទៀតនៅតាមដងទន្លេមេគង្គដោយមិនមានការសិក្សាពីផលប៉ះពាល់សង្គមនិងបរិស្ថាននឹងរៀបចំផែនការដោះស្រាយឲ្យបានត្រឹមត្រូវនោះជីវិតប្រជាពលរដ្ឋដែលរស់ន
ចាប់ផ្ដើមពីថ្ងៃទី16ដល់ថ្ងៃទី15ខែមីនានៅរាជធានីភ្នំពេញបាននាំក្រុមអ្នកស្រាវជ្រាវផ្នែកធនធានទឹកមកជជែកពិភាក្សានិងបង្ហាញពីលទ្ធផលនៃការស្រាវជ្រាវផ្សេងៗស្ដីពីការប្រែប្រួលបរិស្ថានការធ្វើកសិកម្មបែបនិរន្តរភាពនិងការអភិវឌ្ឍសេដ្ឋកិច្ចនៅក្នុងតំបន់ទន្លេមេគង្គក្រោម ទន្លេសាបនិងបណ្ដាញទន្លេបីរួមមានទន្លេសេសានទន្លេសេកុងនិងទន្លេស្រែពកជាប្រភពទឹកដែលស្ថិតនៅក្នុងតំបន់ទន្លេមេគង្គក្រោមដែលហូរកាត់ប្រទេសកម្ពុជាអត្ថបទស្រាវជ្រាវស្ដីពីបណ្ដាញទន្លេបីដែលត្រូវបានបង្ហាញនៅក្នុងសន្និសីទអន្តរជាតិនេះបង្ហាញថាទន្លេទាំងបីដើរតួនាទីសំខាន់ខ្លាំងជាប្រភពជីវៈចម្រុះពិសេសសត្វស្លាបកម្រនិងប្រីការពារនិងប្រភពរស់សម្រាប់ប្រជាជន ចំណែកទន្លេសាបវិញការសិក្សាស្រាវជ្រាវមួយទៀតបង្ហាញថាមានប្រជាជនកម្ពុជាជាង1លាន500,000នាក់រស់នៅជុំវិញបឹងទន្លេសាបដែលពឹងផ្អែកលើប្រព័ន្ធអេកូឡូស៊ីសម្រាប់ការចិញ្ចឹមជីវិតដូចជាទឹកនិងដីជីលបាប់សម្រាប់ធ្វើកសិកម្មអុសដុតនិងប្រូតេអ៊ីនទិន្នន័យនៅឆ្នាំ2006បង្ហាញថាត្រីចន្លោះពីជាង20%ទៅ40%តោនត្រូវបានគេនេសាទនៅបឹងទន្លេសាបក្នុងមួយឆ្នាំៗអ្នកជំនាញព្រួយបារម្ភថាការកើនឡើង ការប្រែប្រួលអាកាសធាតុពិសេសការសាងសង់ទំនប់វារីអគ្គិសនីនៅតាមដងទន្លេកំពុងគម្រាមកំហែងដល់អនាគតនៃលំហូរទឹកហូរចាក់ចូលទន្លេខាងក្រោម
ក្រៅពីនេះការផ្ដោតដីសម្បត្តិទានសេដ្ឋកិច្ចការវិនិយោគធនធានរ៉ែនិងការកាប់ព្រៃឈើខុសច្បាប់ក៏កំពុងប៉ះពាល់ដល់ទន្លេដែរលោកបណ្ឌិតសៀកសុផាន ประธานเดปาร์ตเมนต์รูปกรงดังอภิวัตทุนเทียนทอมจีดในสกอร์วิชัยพุ่มมันผลเป็นพลายเหมือนเจ้าท่าดังใบบัญชีในฮานิเพย์เลอตุนเล่นังจีวัตรบอปเชียปูรอดได้รู้ในเปิงไปเลอตุนเล่เนทเวอร์สิกได้สำหรับจัดนังอัญญาโถกัวสักสายบานดันอ้อนนังริบจอมพันกาจิตศาสตร์ดังใบตุ๊บนังกาหมกดอนในพอปะปอดอยกลมรงอภิวัตกระยุงอภิวัตจอมยุทธศาสตร์ยังใจอันวอดเชื่อใจเชื่อใจยังอับไอ ในมุ้ยตัวการเธอแทนการอยู่ซะนั่งแทนการสังคมเพื่อไปเจริญหลับพอลิการศึกษาสราชีวังแต่ยังกลัวออกมาท่าเธอทะเลสนุปนังแต่ยังประตัวผมร้ายทางใต้ในทางเบอร์ดีกิสิหรือก็ผมร้ายเราภายในทางกาศกรรมก็โดยที่จะต่อเตียดจังคือในขนมยืนในสมัยที่ท่าการประตัวการเสียยืนถือเกิดมือครบมุมในร้อนนั่ง ตาเออผมร้ายแต่เรื่องกิสนี้หรือก็ผมร้ายแต่ครั้งวิสัยกาศกรรมพร้อมเพียงตึกสำหรับปราประชาชนเราไปได้ในระดับกลางมาได้ยังถือเรียบจำตัวสถาบันกว่ารอรัฐบาลกาวปิดชนะปีปอนใบบานกำหนดติดตั้งได้มีสักการะหนุ่มปุ่นสำหรับอภิวัตถ้ามาปุ่นเวรียกิสนีจำนวน60,000,000ในตัวแทนประเทศกัมพูชีได้ติดตั้งแต่นุ่งเพื่อจะนั่งลุบสถานตามดองตุนเลเมกงนั่งได้ตุนเลเมกง กาปิดแทตุลาชนามปีปอนดับประมวยรถทาปิบาลบานอาหนิงานออยกรมหนรอยยากรุบริบจำกาศึกษาวีดำไลฮัดพอปะปอปะเดทานนังสงกุมมุนนังสำไรสร้างซ่องตุ่มนุบเวรียกีสนีใบทำไมเตี้ยโดยจีตุ่มนุบสังไทรตุ่มนุบเซกองกร้อมนังตุ่มนุบสัมโบกระทรวงแรงทำมาปลนเปรทำไมนี้บรรจ้าปีชั่มแต่ระบอรถทาปิบาลทานึงมันอาหนิงานออยเมียนกุมรงวินิยงเดตามดองตุนเลนุเตประสันบาวีปะปอทุนทงโอดอประจุจุน หนึ่งปาริธานขยมสามเซนอาซิสไรพนมปิงบาดประชีพประวัติโนคมจำนาเลสรกสตงขายกับปงถมเน่าตายอมเปียวนิวออยอัญญาทวเปียปอนช่วยสังครุสเราปรังระบบปุกอดระบรอยหิตาได้กับปงรองกาคุยคาดโดยซาเมียนตึกสระสอบจมูกนี้อัญญาทวสรกบานโจปินตีตังเราปรังแต่งลูกจีจานดองปนตายนกไม้นกเมียนประพบตึกโลกสดสกปรัชนาฬิกาปรมีนี สระเปได้เนี่ยโทรสระสตงขาดกับพงทมเหมือนตอนเมียนมัดเชื่อบายช่วยสังครุสไรสายปรังรอบรอยเหตุการณ์ได้กับพงควักตักสไรสระประชีพประวัติหักออกสังคมไปปลุกดามต้นเฟอร์สไรปรังแต่งลูกพิจารณ์ปวดกวาดใช้บอลปีคริสตานเฮรันกระทบนั่งประไอกระจนคลาดนำใบเฟอร์ดามต้นนั่งบังจูนเตอร์เนี่ยกรุบกรองอังตักเป็นโจรสาย อภิบาลสระสตงลุกเพิ่มรถทามีนประสานในทางไอตีดับประมวยมีเนียธาญาโทสระนังสถาบันแปะป้อนบันจอบปินดัดเมื่อตีตังฟรายปรังระบบปวดเนื้อดับบอลเจาะสลายสัตว์เนื้อคุ้มจุนนาครองจิจารดองปนตายปัญหาประชมคลางคือดับบอลนุ่มมันมีนประพบตะไลบันทายปีนี้ปวดได้มีนฟรายในภายข้างครองทรอบยกประพบตะปีโอหรือตระแปงก็กำปุ้งมีนปัญหาประชมจิมวยปวดดำชุกท่านติดพอง ยมเวียดโดยเจ้าอดเมียนจำเรือไอซ้อบองวีปูท้าไปอดนึ่งอดเมียนบอกพบตะแก่บะเมียนบอกพบตะยมตมเรงจำไอจวายไข่ตะลึกตมมาเกินตมตะปีทนเป็นตะโยตะบูมนะเอาอย่าบอกไปอ้อหังลิงมองนะขนมอ่างนมบกวนไอนะบอกไอจังแซ่ซ้อมหลังอ้อหอยบอกจังอ่ะไอโดยซาอ่างตะนึงโกปลายไอบอกกวนเวียเรียไอออเตอร์เวียลูกเรียจังนะยืนอดเมียนจับจูจุลวีนะจะลองมองนะบอก สายปรางนันบอลปีนันบอลใบจำนายเจาะสายมีนตุ่มโฮมเจียงประมวยรอยหิตาอภิบาลสระบรรจัดท่าสายได้ประชมการคอยคาดยังสรองมีนตุ่มโฮมเจียงปีรอยหิตาหนึ่งปักปอนเลอปวดรอดประหายมวยรอยกระสาจำนายประมาณบุญรอยหิตาเตี้ยอายหนึ่งตัวพอลบานมวยจำนวนประชีพประวัติในคมจำนาเลอมวยรุกลุกลำเสรในดังท่าได้ระบอกโลกจำนวนปีหิตาในนันบอลใบคือขมิ้นสังคำทานหนึ่งตัวบานพอลลอยปีโปรสายจับดานเคลียร์สวัสดิ์ไฮได้กับบานใบกระหายทมทมทันเตียน โลกมันต่อท่าดำต้นเฟอร์สายปรางขนมมวยหิตาจำนายเจียงมิเลนเรียลเตอร์ปีเลนเรียลเฮาที่จรานปวดรอดนอนคลิกใช้บอลปีคริสตานแรงกระทบหรือประไอกระจนคละปนตายนุเปสไรคอยคาดเฟื่อยปวดกัดการตายจูปัญหาประชมขนมจีบเพียบรุ่นเลย ไม่ใครหายตั้งแต่ยังจับดังตัวนะแต่เราเจอวิเชียนเพิ่มขึ้นมาเลยออกจากโซย่าโซย่าเด็กน้องประพบนาได้อ่างท่านเป็ดตักอ่างมวยกันไล่ชั่วอ่างเยอโอนจีการมาสัตว์ระบบประเทศสหกุมเสริมแปลงระบบปุกอดมันเสริมจูปัญหาประชมเตปันตายจับตั้งปีอ่างตักมวยกันไล่นี้เตยบานชั่วมวยมันเนี่ยชั่วกรมเสริมครุกรองเพื่อเสริมแปลงระบบปุกอดจับดามจูปัญหาประชมควักขาดตักสไลสลบระหดมอง โลกเยอะท่ามูลให้ปวดรัดควักตักดักสายไปปลุกชมวยครุกรองตักมันบานอ๋อ
hơi phụ quạt sna ở nhà thôi dọc ăn tất một đại sa tốt chia sầm bát ruộng bình giang ly cái đây áp ba sọc stung đầu đài đằng thà cả tiêm tia dọc ăn tất một đại sa tốt chia sầm bát ruộng nốt cứ to tai mà chắc ăn tất dừa prom លោកពេលនេះលោកព្រមរដ្ឋថាថានទាំងបញ្ជាក់ចំនួនម្ចាស់អាងទឹកថាមូលហេតុខ្វះទឹកស្រោចស្រពស្រោចប្រាំងនៅផ្នែកខាងក្រោមពីព្រោះទំនប់អាងស្តុកទឹកខូចខាតច្រើនហើយលោកកំសរឿនក៏បានប្រាប់ពលរដ្ឋមិនឲ្យធ្វើស្រែនៅផ្នែកខាងក្រោមដែរប៉ុន្តែពលរដ្ឋនៅតែមិនព្រមស្ដានមន្ត្រីសម្របសម្រួលអង្គការលីកាដូខេត្តកំពង់ធំបានតាមដានករណីនេះលោកញុងសមឿនមានប្រសាសន៍ថាការទៀមទាយកអាងទឹកមករដ្ឋាទុកជាសម្បត្តិរួមអាចជួបការ
ជាអ្នកចំណាយថវិកាដើម្បីកសាងអាងទឹកនោះប៉ុន្តែតាមច្បាប់ពលរដ្ឋអាចមានសិទ្ធិគ្រប់គ្រងបាន ខ្ញុំគិតថាតាមផ្លូវច្បាប់គឺអាចដំណើរការទៅបានតាមទេវិធីប៉ុន្តែគាត់នឹងថាហើយជាគ្រប់គ្រាន់មិនមានអ្វីផលជន់ចាក់ចូលនឹងរឿងសន្តិសុខថាវិការចំពោះការខូចខាតស្រូវរាប់រយហិកតាវិញលោកញងសមឿនថាជាការទទួលខុសត្រូវមួយផ្នែករបស់អាជ្ញាធរដោយពួកគេអាចជួយសម្រួលរវាងភាគីពលរដ្ឋនិងឈ្មួញដើម្បីដោះស្រាយបញ្ហាប្រឈមតាមរយៈការជួយដល់ការខូចខាតរបស់អ្នកស្រុកពីព្រោះជាផ្នែកមួយអាចកាត់បន្ថយភាពក្រីក្រព្រមទាំងការច
สหกุมจนจิตดาวอำเภอเตจพนองภูมิปูลุคมบูสราสกปิจิรดาขาดมันดลกิรีเตรียมตีเอาอัญญาโทสรกดอสไรสำนองสานเปรนตามจุ่มเนื้อประไปในเนปภูมิโดยซาใต้เนปภูมิจุกรุภัยโดยจีชื้อสลับที่มันต่อมันตัวกลายเปลจนจิตจามจุ่มหน้าสรกบานกับเรียนไปเชอขนงดับบอลใดสามเตียนสังกมกิจบอมเปียนตะเลอดับบอลกับสับโดนตาสหกุมโลกรัฐทวิสาริกาปรมีนี สหกุมพนองภูมิปุลุกรุงดับเปียปังจูนัญญาโทสรกปิจิรดาขัดมดุลกิรีเดินตามสัปดาห์กลอยนี้ดับใบจำรุญเอาจนชิดจามซองสำนองแสนเปรนจูนสหกุมได้กำปองชุบครุภัยเตะเติมจำเนือประไปนี้กลายเปรย์จนชิดจามโจตะกับเรียนเปรย์สการะระบอสหกุม การพิจารณาปีปอนด์ประมุ่ยสะกุมคมบูสราบานเพื่อการต่อว่าขณะชนชิดจามจำนวนสรกจียงเจ็ดสกุลสาบานกับฟรินเปรย์ดำนอมสะกุมบรรทออปียญาโทคายบานประกุลใดในดับบอลนุเตอเอาชนชิดจามตั้งลำเนยบนดอซอนรุงจามอัญญาโทพระดอกใดสามเตียนสังกุมเกิดดอกปุกีดำนางสะกุมลูกคลางโทบัญเชนสไงตีดับประมุ่ยคายมินีธาอัญญาโทสรกบานสำรับสำรู้เอาเนี่ยผู้มันชุบต่อว่าหาซอนยาธานึกสำเร็จเอาชนชิดจามประดอสำนองแสนเปรย์ประปีในสะกุมกอปตายรถปัจจุบันมันเคยมีชำนาญการไว้เหนือเล่าลูก
ហើយបានឲ្យញាតអរគេកាប់ព្រះស្រះអរគេសូមទៅជីទេសធំធំហើយកាប់ព្រៃមានកម្លាំងប៉ុណ្ណាទៅកាប់ប៉ុណ្ណឹងហើយអ្នកមានលុយឲ្យមានតែច្រើនសហគមន៍ប៊ូស្រាកាលពីចុងខែមីនាឆ្នាំ2016បានបិទផ្លូវមុខសាលាស្រុកតវ៉ាសូមឲ្យអាញាធរខេត្តអនុវត្តលក្ខខណ្ឌ៣ចំណុចរួមមានវោះវែងទីតាំងដីសម្បត្តិសង្គមកិច្ចនិងវោះវែងដីតំបន់អភិរក្សសហគមន៍ ត្រូវរៀបចំសំណងសែនព្រេនអរិយនតាព្រីភ្នំតាមជំនឿជនជាតិដើមភាគតិចទាក់ទងករណីនេះអភិបាលស្រុកពេជ្រឈឿដាលោកនួនសរនបញ្ជាក់ថាបច្ចុប្បន្ននេះអាញាធរខេត្តមិនទាន់សម្រេចផ្ដល់ដីសម្បត្តិយានសង្គមកិច្ចជូនជនចំណាក់ស្រុកនោះនៅឡើយហេតុនេះការផ្ដល់សំណងបែបណាមិនទាន់អាចធ្វើបាននៅឡើយលោកថាសហគមន៍ត្រូវបន្តរងចាំរហូតដល់អាញាធរខេត្តសម្រេចយ៉ាងណាឬការផ្ដល់ដីសម្បត្តិយានសង្គមកិច្ចដល់ជនជាតិចាមទាំងនោះ យើងមិនប្រកែកទេយើងនឹងធ្វើការដោះស្រាយជូនពួកគាត់តាមសំណូមពរហើយតែមិនទេតាមពេលនេះយើងលាស់ប៉ះចំនូកបតបពីដើមមករឿងក៏ទៅអរិយនតាណាប៉ុន្តែយើងក៏បានបញ្ជាក់ប្រាប់គាត់ថាទីតាំងដីដែលគេមកកំពុងរស់នៅនោះគឺពុំទាន់បានទទួលបានកម្មសិទ្ធិត្រួតត្រាតម្លៃទេឥឡូវនេះបើសិនជាយើងចាប់គាត់ឲ្យផងរៀបបានឬគាត់បានទទួលសិទ្ធិត្រួតត្រាបានបាត់ទៅហើយ មន្ត្រីក្រមមឺសិទ្ធិមនុស្សសមាគមអន្តរជាតិខេត្តមណ្ឌលគិរីលោកសុករដ្ឋាអំពាវនាវសូមឲ្យអាជ្ញាធរខេត្តប្រញាប់ដោះស្រាយការតវ៉ារបស់សហគមន៍ជៀសវាងការមានអំពើហិង្សារវាងពលរដ្ឋនិងពលរដ្ឋលោកក៏សម្គាល់ថាការតវ៉ារបស់សហគមន៍នេះកើតមានជាង1ឆ្នាំហើយ ហេតុនេះអាជ្ញាធរត្រូវគោរពជំនឿប្រពៃណីសហគមន៍ដែលច្បាប់បានគាំពារអាជ្ញាធរមូលដ្ឋាននឹងស្វែងរកកិច្ចចប់ថាវិការណាមួយទៅដើម្បីយកទៅធ្វើពិធីសែនព្រេនតាមបែបប្រពៃណីជួនជាតាមភេទតែគាត់ទាមទារនឹងទៅអានោះខ្ញុំជឿថាប្រសើរជាង
ปัจจุบันจึงจะนำไปตั้งเหมือนไอเดียเตรียมเตรียมสนองปีโปรรอดแต่ตัวปานใดสามเดือนกุมเกย์ยังมาเนี่ยอันนี้เขาขอดปานปัจจัยได้ทากาและได้มารู้ในเรื่องใดสามเดือนคือมับเหมือนตอนปานแต่ตัวก่อนเราเรียรัฐบาลบัตรสมรัยปลอดใดปีปอนบุรุษตาเลยดับบอลฟอลยงขนมสกปิจิริดาสำหรับสามเตียนสังคมไข่รอโปรรอดหมกปิดไข่ของพงจามเจ็ดประมวยรอยกรุซ่าก็ปัจจัยรหัสปัจจุบันนี้จนกิจจามจำนวนสกบกกับเรียนประโยคใดในดับบอลนู่ขณะอันนี้เขามันต้อนใบใจใดสามเตียนสังคมไ
ខ្ញុំរដ្ឋាភិសាលអាស៊ីសេរីរីកាពីខេត្តរតនគិរីបាទលោកអ្នកនាងជាទីមេត្រីអង្គភាពគាំពារជនក្នុងគ្រោះសហមេតវីនាំមុខតំណាងដើមមិនដឹងរដ្ឋបពវិនីនិងមេតវីតំណាងដើមមិនដឹងរដ្ឋបពវិនីនៃសាលាក្តីខ្មែរក្រហមចេញសេចក្តីប្រកាសព័ត៌មានកាលពីរសៀលថ្ងៃទី16ថាមានគម្រោងសំណងចំនួន23ត្រូវបានកំណត់នឹងស្វែងរកជំនួយសម្រាប់ដល់ឲ្យដើមមិនដឹងរដ្ឋបពវិនីនិងជនក្នុងគ្រោះក្នុងរបបខ្មែរក្រហម សេចក្តីប្រកាសព័ត៌មានដដែលបញ្ជាក់ថាគម្រោងសំណងចំនួន23ដែលបានកំណត់នេះគឺសម្រាប់សំណុំរឿងលេខ002វគ្គ2បន្ទាប់ពីបានពិគ្រោះយោបល់ជាមួយដើមមិនដឹងរដ្ឋបពវិនីដៃគូអនុវត្តគម្រោងម្ចាស់ជំនួយស្ថាប័នរដ្ឋាភិបាលនិងដៃគូពាក់ព័ន្ធមួយចំនួនផ្សេងទៀតក្នុងគម្រោងចំនួន23នេះមានគម្រោងចំនួន5ត្រូវបានអង្គភាពគាំពារជនក្នុងគ្រោះ ដាក់ស្នើសុំការគាំទ្រពីរដ្ឋាភិបាលកម្ពុជាចំណែកគម្រោងចំនួន18ទៀតស្វែងរកជំនួយឧបត្ថម្ភថវិកាពីប្រភពអង្គការស្ថាប័នខាងក្រៅរដ្ឋាភិបាលសំណងទាំងនេះជាសំណងផ្លូវចិត្តនិងសមូហភាពដល់ដើមមិនដឹងរដ្ឋបវិនីនៅក្នុងសារក្រមដែលមានជាអាចគម្រោងលើកស្ទួយសុខភាពផ្លូវចិត្តចំពោះមនុស្សចាស់នៅខេត្តបាត់ដំបងខេត្តបន្ទាយមានជ័យនិងខេត្តសៀមរាប នឹងការលើកស្ទួយសុខុមាលភាពចិត្តសង្គមរបស់ដើមមិនដឹងរដ្ឋបវិនីជាដើមគម្រោងសំណងចំនួន12ក្នុងចំណោមគម្រោងទាំង11នោះខ្លះទទួលបានថវិកាឧបត្ថម្ភមួយផ្នែកហើយខ្លះទៀតបានទទួលពេញលេងពីម្ចាស់ជំនួយមួយចំនួនរួចហើយបាទលោកនាងជាទីមេត្រី លោកនាងទៅបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនដោយខ្ញុំបាទហេងសកលពីរដ្ឋធានីវ៉ាស៊ីនតោនជាបន្តទៅទៀតនេះសូមអញ្ជើញលោកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍ផ្សេងៗទៀតនៃកម្មវិធីរបស់យើងនាពេលបន្តិចទៀតនេះ លោកនាងកញ្ញានិងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងការផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានសេចក្តីរាយការណ៍ស្ដីអំពីអ្នកសង្កេតការណ៍បោះឆ្នោតនិងអ្នកវិភាគព្រួយបារម្ភពីលទ្ធភាពដែលរដ្ឋាភិបាលអាចត្រៀមប្រើកម្លាំងយោធាក្នុងអំឡុងពេលបោះឆ្នោតខាងមុខចា៎អ្នកខ្លាំមើលនយោបាយនិងអង្គការសិទ្ធិមនុស្សអន្តរជាតិលើកឡើងថាជនបរទេសដែលប្រើប្រាស់មធ្យោបាយទុច្ចរិតដើម្បីទទួលបានសញ្ជាតិខ្មែរគួ
ដែលបានចូលរួមក្នុងដំបន់អូឈានជាតិបូកគោហើយនៅចុងកម្មវិធីលោកអ្នកនឹងបានស្ដាប់ព័ត៌មានបញ្ចប់ចាសសូមអញ្ជើញលោកអ្នកនាងកញ្ញាស្ដាប់ការផ្សាយរបស់យើងខ្ញុំជាបន្តដោយមេត្រី ចารย์ลนันยิงจิตเตมิตรัยกำนัตดาการบอชนาทคุมสังกัดนาการบอชนาทนาจิตชนำปีปอนดับพรำปีหนึ่งปีปอนดับพรำใบกันแต่คัดจัดหมกดอลกรมนาสังเกตการบอชนาทหนึ่งแนะตามด้านสถานอภิเษกนโยบายในกัมพูชีมันสำแดงไกรปลุกบารมจมพูนหลับตะเพียบได้รัฐาปีบาลอาจปราบปรักกำลังอยู่ที่ในเปิลบอชนาทขังหมก ពួកគេថាការធ្វើយោធពាណិជ្ជកម្មណាមួយនៅក្នុងការបោះឆ្នោតខាងមុខគឺជាការគម្រាមកំហែងនិងបំផិតបំភ័យដល់ដំណើរការបោះឆ្នោតហើយដែលផ្ទុយពីគោលការណ៍ប្រជាធិបតេយ្យក៏ប៉ុន្តែមន្ត្រីអ្នកនាំពាក្យគណៈបកកណ្ដាលថាការត្រៀមដាក់កម្លាំងប្រដាប់អាវុធនោះគឺដើម្បីធានាបរិយាកាសល្អសម្រាប់ការបោះឆ្នោតប្រកបដោយប្រជាធិបតេយ្យត្រឹមត្រូវសេរីនិងយុត្តិធម៌តែប៉ុណ្ណោះ ចាប់ពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកមានរិទ្ធរាយការណ៍ព័ត៌មាននេះនាយកប្រតិបត្តិអង្គការឃ្លាំមើលការបោះឆ្នោតនិច្វិចឬហៅថាគណៈកម្មាធិការអព្យាក្រឹតនិងយុត្តិធម៌ដើម្បីការបោះឆ្នោតដោយសេរីនិងត្រឹមត្រូវនៅកម្ពុជាលោកសំគុណធីមីថ្លែងថា
ประชาชนนั่งสังคมซีเวิลจองเคยนำนาการบอชนาทมุ้ยและมีสภาพสงบสงัดหล่อประกอบโดยสันติภาพนั่งปมเมียนการกลุ่มเรียมกลุ่มแห่งหรือบุพเพนบุพเพนามุ้ยตามระยะการสัญญาณกำลังโยธีในตามกฎหมายสาธารณะเพียงเดียวกับผู้กระทำประชาชนเรียนเจ้าหน้าที่รับตัวเพราะว่าสังเกตอดเงินเตี้ยเรียกเกษตรกรเตี้ยเรียกอะไรเตี้ยแบบที่เพียงมันทำนี้มันทำเนี่ยบอชนาทได้ก่อนเงินตามปลอมคลาขณะสั่งโยบายจากอ้อย ตอนแรกจะทำลายการอะไรอย่างนั้นเวลาอ๋อจะตอนเย็นไอ้เดชานี้นะเรียนลือทำลายทางเรียนกรุงไอ้เจริญไอ้เช่ลูกซ้อมคนถือมีมันเจ็บมันแทนเตียดถ่าเอาไว้ได้ประชีพปวดนั่งสังคมซีเวิลจ้องบานบ่มพดคือการได้สาผิบสงบสกัดนั่งการประกวดประเจนและสมาผิบขณีลูกสนาถ่าผิบกี่อย่างอ๋อได้เปียกป้อนนั่งการบอชนาทกลัวตายกรุบและตะพาวบอชนาทแต่งอ๋อขณีทำไมนี้ รัฐบาลบ้านสำหรับหลบเจ้าสำยดโยเทียสได้ปีการประยุทธ์ประชังเพรเวกัมจมวยประเทศออสเตรเลียกรัมแฮดพอลท้าคลุ้นกับปงจอบประวัลริบจำกับบอชนาทนี้มันแม้จะลึกที่มวยเต้ได้กัมปูเชียสำหรับจัดกรัมแฮดพอลยังโดยเฉพาะกับปีดำชนำปีปอนด์ดับรำปีนี้กัมปูเชียกับบ้านสำหรับจัดตะกัวพิยาปาลมวยหลบเจ้าสำยดโยเทียชมังโกจมวยสหรัฐอเมริกาได้กรัมแฮดพอลดอดายนี้พฤติการทางเหล่านี้ หากชโลบัญจังเอาคืนจิตไหมอัมพีลัตเพียบได้รัฐบาลลงในยุรันไตรหุ่นแสนไอ้กำปองเตรียมปราบปรากำลังโยเทียหรือทเวโยทูปในยกรรมในโครงการบอชนาทขังมงนี้สำหรับสถานพิบัติซ้อนนามวยลูบันเดตคาลไทเยอร์ศาสตราจารย์เกตโยสเพียกองตัวกาปีจิตออสเตรเลียทรวบันทลายปราบซาปอร์เมนโครงสรกในเปิดไม่ใช่นิทากาสำหรับลบเจ้าซำยุดโยเทียนี้คือชโลบัญจังเอาคืนปีมูลและแฮดได้ถ้า รัฐบาลกัมพูชีระบาดโรคหุ่นแสนกลุ่มปงแต่การจมูกสัตว์ไส้ประสาทครอบคลายปราจัยแปลนโยบายขณะในการบอชนาทการตะคัดจิตหมดดอลลูบันเดตคาลไทเยอร์ก็บ้านมันเจ็บบันแทมพองได้ถ้าลูกหุ่นแสนมันจ้องอเมียนวอร์ทเมียนมันตรายโยเทียบอร์เต้ในขนมประเทศกัมพูชีขนมอมลงเปิลเตียงในมุนนั่งในกล้วยกาบบอชนาทคมสังกัดในเปียกคันดาชนำนี้ก็โดยจิกาบอชนาทนาจิตชนำปีปอนด์ดับรำใบขังหมกนี้โดยซาเตลุกเพย์คลายถ้า กำลังโยเทียบอร์เตเถียงนุอาจจบพ่องหรือเจียบเจริญทั่วกาอันตรากุมขนงโยบายปฏิขนงระบบปฏิกรรมประชีดได้ประกาศนามวยเปียปอนังปัญหาเตรียมปลายกำลังโยเทียขนงเปย์บอชนาทขังโมนี้ลูกบันเดตพุทธิห้องแนะนำเปียกแนกกรรมธิการเจียรีจำกาบอชนาทก็จบบอไอ้ดังถ่าแนกกรรมธิการเจียรีจำกาบอชนาทบรรจบกิจสหประบัติการจมวยกระทรวงปีคือกระทรวงมหาดไทยนั่งกระทรวงกาปีเจียด ลูกท้ามีนกาปีเพียสาคเนียอย่างละหลอนเปียปอนังเกจกาปีสันติสกนึ่งสันดับสนอมในเปิลบอชนาทขังมุกตลอดมาชิมาบอชนาทในเยี่ยมกาปีสันตกสันดับนอบกาบอชนาทยังก็จะบอกบานจบกาจับรอดกาจมวยนักสูงฟีจิตสูงนักเต้นักสูงกาปีเจียไปไล่กาเรียกจอมกำลังนำไปกาปีกาใหญ่ไล่จะช่วยบอชนาทคือจิตตุนฟีระบอกทางผลิตจิตเนียนดำองมากำลังผลิตมันครบกรอนเต้ ตโยคางแต่เฮียนหรือก็โยคางแต่อัมปัตไทม์ทิศยังเมียนกาเปียปอนไปนั่งกระทรวงการพิจิตรได้สัญญาลูกเจ้ากาโดยความยึดจมูกนั่งบรรดาเป็ดสิ่งใดอย่างนากระดอยลูกบันเดตปุตติห้องชี้ยิ้มปะได้แซดมันชลอยหลุมอัดอัมปีกุมรงดักปงรีกำลังโยเทียนิตีถ้าตามมันเตยทเวลังอย่างดมได้คละเตียงหนึ่งมุนนั่งหนึ่งกล่าวกับบอชนาทขังมุกนี้ลูกกรอนแต่บัญเจียท้า ก็จบบ่กลุ่มปงแต่ปีพิซซาตะเลกากัดบันท้อยจำนวนกองกำลังประดาบวุฒนำไปชีวิ้งกับมอยเมียนจำนาบารัมหรือกาไพคลาดนามวยเนื้อเปได้จับสุธาประสันบะเมียนปัตตะเพียบดับปงเรียสัญญาณกำลังโยเทียโดยประติกากรอยการรวบสันลักษณ์ชนาทกับบอชนาทนาจีดชนำปีปอนด์ดับใบใต้ก็จบบ่หนังจัดวิธีนาการใบนาคละนำไปตุ๊บตัวลงปัญหากำลังหมายนี้ลูกปุถิห้องกรอนแต่ปลาในจำลายอย่างคล้ายถ่า เพื่อกี้จังใบปูลกือกระทรวงมหาดไทยกระทรวงการปีจีดนึ่งโกโจโบนึ่งองค์กรจุมขณีดับใบดอสไลเลอร์ปัตตะเพียดอย่างหลายได้การเมืองหลังนี้แถลงขนมปีที่ใจสัญญาบัตรดอนในสัตว์สกอบเชียร์ไลพูมันพนมปิ้งเนวิสเชียสทานเชียร์อบรมกาปิดไงตีมาให้ปีใครของแพะขนมตัวนี้ลุนยูรัมไตรหุ่นแสนทรอปรลอยทาลูกนึ่งปราบปรามกำลังโยธีประสันบัลลุกฉันชนาด เรียนนักล่าเรียนแต่นานท่าดอกน้ำปีฟอนดับผมใบนำเตาประกราบเรียนแต่เดียดพอเยอะอัดตัวตอนหลังก็พอบอกจ้ะเมื่ออาจเจียงดังดอกน้ำปีฟอนดับใบจะไปกินอะไรบ้างมันตะโกนลำไส้เรียนนำประกราบตอนนั้นได้ยังไงซะเมื่อเตารู้จ้ะ
ปรมจมวยคะแนนนิดได้ในขนมกะใบทะเลสำเร็จซ้ำตันนี้ตามตัวรัศมีระเวียงลูกคนแซนนังลูกกำศขาได้บานซ้ำตันนี้ขึ้นกับปิจงไข่กันยาชั่นนำปีปอนอัปรมวยกันลองเต๋อลูกคนแซนกับบานพลายปรมเมียนลูกกำศขาท้าลูกมันคลายอนาถึงอ๋อรวมเตียงสารรอดอเมริกผ่องได้ บ่ซึ่งยึดท่าคลายในตุกจอบลุ้นคลายก็โขสนาได้จำพอดตรงท้ามุ้ยกองท้าปิ้งแย้มก็เพิ่มเลยเนี่ยปั่นได้ต้องคุมพลิกท้าหาเที่ยวมาคลายขึ้นตัวไปท่าหามเรียกตอบโจทย์ดอกไม้ซาบอนลงมือทึบเที่ยวมาคลายขึ้นเที่ยววันนั้นแต่การคลายกันนะที่วันนั้นแต่การคลายกันนะที่ บ่จำปฏิเนนจำการถึงเดือนสุริลังวิ่งจบดักมาจานเอาโบสนาไปสร้างแปลงเราร้อยปีกากรมเรียมปลากำลังโยเทียปีสำนักลูกคนแสนตัวทราบใบเทเลอร์บอกกรมครูซาลงนโยรัมไตรฮอนแสนได้ตระบานซาปอร์มินขนมสกปรกสอบสายจีบันต่อบันต่อในเปิดไม่ไปนี้ก็หาอัตบ้านมันเจาะอัมปีกาเตรียมปลายุทธศาสบัมพัดบัมพัยในขนมกาบอชนาทขังมุกในได้ ในขนมซาชลอยชลองเอสเอ็มเอสเรเวียนลูกโจเซฟมาซูจนจิตปากีสถานจมวยโกนปลอหลงนโยรันไตรฮอนแสนคือลูกคนมาเน็ตลูกโจเซฟมาซูในทั้งไงตีมาเพย์ปรำใบไข่กัญญาชนำปีปอนดับประมวยบ้านเซซาเอสเอ็มเอสปรับลูกคนมาเน็ตอัมปีกุมโรงสำนักยุทธศาสตร์บอชนอตยังโดยชนะท่าขย่มบ้านเซซีกุมโรงสำนักได้คลาจิโอปกรณ์มวยในยุทธศาสตร์บอชนอตชนำปีปอนดับประมวยปีปอนดับประใบกุมโรงสำนักนี้มิ้นจำลองจึงท่า ระบบบังการการจุกเตะโต้ตัวระบบสำนักในโจจมวยสากลในตามดับบอลจนดับบอลดับบอลในควีนกาอาพิวอตนึ่งดับบอลได้มันอาจจะดอลวิจิสำนักไม่แต่อาญาณวัดบานอย่างปิดประกอบประสันบาลูกจองบานขยมไอพยาอีเมลจูนลูกบานหรือตามการสนับสมระบบโลกบนไทม์ไปเลยนี้ในทั้งไงที่ดับปรำปีใครวิจการชนำปีปอนดับประมวย ลูกโจเซฟมาซูก็บานเซซ่าเอสเอ็มเอสมวยติดพญาตะลุกคนมาแนทอัมปียุตวิธีบอมพัดบอมเพย์ได้มีอัตนายังโดยชนะท่าขย่มตัวตะบานพญาอีเมลมวยอัมปียุตวิธีใบจัตตาสะกระตาบอมพัดบอมเพย์ภายในมวยในยุตตาสะบอชนาทบอยยืงสมลูกเมตาปินัดเมอีเมลบอลลูกไอเลอร์นีกาประโลยปีละตะเพียปลากำลังโยเทียนังกาเตรียมอนุวัตยุตวิธีจัตตาสะบอมพัดบอมเพย์ขังเลยนี้ก็เหมือนบานเฟืออัลลูกบันเดนเมียนนี้เนื้อสมงอมสเงียบเหมือนปลุยบารมต่อแต่ซอกนูลายลูกแถลงท้าก้องกำ
ជាមួយគ្នានេះដែរលោកបណ្ឌិតមាននេះក៏បានសម្ដែងក្តីព្រួយបារម្ភផងដែរពាក់ព័ន្ធនឹងការរៀបចំរចនាសម្ព័ន្ធគ្រប់គ្រងរបស់រដ្ឋបាលជាពិសេសចាប់តាំងពីឆ្នាំ2013ដោយលោកសង្កេតឃើញថាមានមន្ត្រីកងកម្លាំងប្រដាប់អាវុធមួយចំនួនបានត្រូវចាត់តាំងឲ្យក្លាយជាអភិបាលខេត្ត លោកចៅសុថាហេតុអ្វីបានជារដ្ឋាភិបាលចាប់ផ្ដើមប្រើប្រាស់មន្ត្រីកងកម្លាំងប្រដាប់អាវុធឲ្យទៅកាន់កាប់ប្រព័ន្ធរដ្ឋបាលរបស់ប្រទេសយ៉ាងដូចនេះយ៉ាងណាក៏ដោយមន្ត្រីនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានបានបដិសេធចំពោះការព្រួយបារម្ភខាងលើនេះរបស់ក្រុមអ្នកឃ្លាំមើលការបោះឆ្នោតនិងអ្នកវិភាគនយោបាយកម្ពុជា លោកថាការត្រៀមដាក់កម្លាំងប្រដាប់អាវុធនៅពេលបោះឆ្នោតខាងមុខនេះគឺរដ្ឋាភិបាលពុំមានចេតនាអាក្រក់អ្វីទេ ពូគឺដើម្បីធានាបរិយាកាសល្អសម្រាប់ការបោះឆ្នោតប្រកបដោយប្រជាធិបតេយ្យត្រឹមត្រូវសេរីនិងយុត្តិធម៌ប៉ុណ្ណោះលោកថារដ្ឋាភិបាលបានបង្កើតគណៈបញ្ជាការសន្តិសុខសម្រាប់ធានាដល់សុវត្ថិភាពដល់ការបោះឆ្នោតដែលប្រជាពលរដ្ឋក៏ដូចជាសាធារណជនក្នុងអន្តរជាតិទាំងបានយ៉ាងនេះការប្រមូលផ្ដុំកម្លាំងកងបដាវុធនេះគឺថាជាការធានារៀបចំកម្លាំងដើម្បីធានាសុវត្ថិភាពដល់គ្រប់ការិយាល័យបោះឆ្នោតទាំងអស់ដែលមានរ
ចំពោះសុខវត្ថិភាពជូនប្រជាពលរដ្ឋយើងដើម្បីជើញទៅបោះឆ្នោតដែលបានដោយរលូននេះនៅអំឡុងការបោះឆ្នោតសកលកាលពីឆ្នាំ1993ដែលមានអន្តរជាតិអ្នកមើលការខុសត្រូវនិងត្រួតពិនិត្យ
លោកហ៊ុនសែននិងគណៈបកប្រជាជនកម្ពុជារបស់លោកធ្លាប់បានប្រើប្រាស់កម្លាំងយោធាដើម្បីគម្រាមធ្វើអបគុំបំបែកខេត្តទាំង7នៅភូមិភាគបោពាទន្លេមេគង្គជារដ្ឋមួយផ្សេងទៀតជាថ្នូរនឹងការសម្រុះសម្រួលផ្នែកនយោបាយដែលអនុញ្ញាតឲ្យខ្លួនអាចបន្តអំណាចបានក្រៅពីនេះ ក៏មានផងដែរការធ្វើរដ្ឋប្រហារយោធាខែកក្កដាឆ្នាំ1977និងការសម្ញែងកម្លាំងនិងគ្រឿងបរិការយោធាជាសាធារណៈក្នុងឆ្នាំ2013ក្រោយពេលដែលមានការប្រកាសលទ្ធផលបោះឆ្នោតមួយសន្ទុះដែលស្ដែងឲ្យឃើញពីប្រជាជនដ៏គួរឲ្យភ្ញាក់ផ្អើលរបស់គណៈបកកណ្ដាលអំណាចខ្ញុំបាទមានរិទ្ធអាស៊ីសេរីវ៉ាស៊ីនតោន จากกรมแนวคลองเมืองภายในนโยบายหนังอังกาสนุนอันตรายเชิดเลือกลางท้าจนบริเตแต่ปราบปรามมัดเชียวใบตุจริตดับใบตัวตัวบานตุจิตขมายกู้แต่เตยตัวตัวตัวการไปดามคาเมนาซาตุรสับระเบียงจุดบริเตมเนะหนังกูนเพราะลูกคนแสนคือลูกคนมันแนทไต่บ้านเก็บสับสายเชื้อสาธารณะบ้านบางหางท่าเนี่ยตั้งปีบ้านคบขัดเคลียดับใบปลาสิจิตขมายได้มันจำบัดฉลองกัดยนนาคาเพลย์ฉบับ จะไปรอตะเทียนิวัชชินตันลูกตังซาราดาริกากรมเนชบับอาอังถาประสันบาจุนนามีนบ่มน้องปลายยุทธศาสตร์บำเพ็ญบำเพ็ญสมารดายประชีพบรอดขมายดำใบดอกโดนังกาบานสัญชีตขมายนุคือจุนนุกกำปงประพฤติบอลละเมิดพรหมตอนทุนโง่ขนงกาถือเอาจะลาจอดดอสเทระพิบหนึ่งสันติสกสังคมจำในไอแนสำรบสำรวจวิ่งก็มีนตัวโดยขึ้นในนูได เมื่อทวีในการยาลายองค์การกรมในฉบับกาปีสุดกัมพูชีลูกห้องกึมซุนบานปรับอาซิสไรตามตุรสัตถาจนบริเตียงหลายหนาได้เมียนบ่มน้องบ่มพลายเพียบสกดมรุมมณีระบบปวดขมายดำใบบ่มเร้ามาให้จตาระบบกรมหนามุ้ยจนนุอาจัดตกเชียจารกรรมขนงกาทวีไปแทงสนาบ่มพลายสกสันติเพียบระบบประเทศแต่จนบริเตียงบ่มพลายจะได้สกมาบ่มพลายสกสันติเพียบบ่มพลาย อาจจะอันวัดบัตรรอบอกไม้อันนั้นให้ได้ที่แม่หมอบผมพลานหรือได้สักระดับหนึ่งถ้าจะมั่งนะบางคนพลานจะได้สักบัตรจิตแม้ที่เราแต่เจ้าประการเช่นนี้ตีบาร์กัดเพื่อการนัดเพื่อเอาเงินตลาดเจ้าเอาเงินหันซ้าเอาเงินกดตังเอาเงินจะจำหรือเอาเงินหันตัดสินใจจะดำโดยจะเลือกลางใจเป็นยุทธการยุ่งยิ่งก็ได้เอาเงินบัตรละเมิดอาจนั่นคือเชียบบัตรละเมิดกลุ่มกว้าง การอ้างระบอบโลกของกุมสวนเทวหลังกล่าวปีเมียนซาชลาวชลองไอกระจนเชื่อมรอยตัวปัวระบอบครูซาตรโกหุนนั่งมันไตรรถท้าปีบาลไตรบ้านบัญเชิงเอาเนี่ยซาปัวระเมียนการปิดท้ายตีมวยไคมินีเนื้อขนงซาใบทะเลนุจนเจ็ดปากีสถานมาเนะชมวยโจเซมมาชิวบ้านเซเซตะการลูกคนมาเนะโกนเพราะระบอบโลกในยุโรปมันไตรหุ่นแสนการปิดท้ายตีดับพรำปีแคบิจิกาดับใบส่งสิจิตขมายตามระยะกาดอกโดกลมโรงมุ้ยได้เมียนชมวยถ่าไซโคโลจิคอลทักติกส์ฟีลแฟกเตอร์ หรือเชียร์พิศาขมายหาถ่ายุทธวิธีใบจัตสาสำหรับการบำเพ็ญบำเพ็ญได้จิบในมวยในยุทธศาสตร์บอชนาวในทั้งไงที่ดับประมวยไข่ธนูโจเซฟมาชิวบานเซเซมกันโลกคนมาไนต์มาดองเตี้ยร้อยบังฮันปีสกเรย์ไตรออได้บรรลุนุตตัวบานสิจิตขมายด้วยบำนองหายประดัญญาบำรักครูซาตรโกหุนตามจำเนียงนึ่งสมัติเพียบอาซิสไรมันอาจส่งสกเรย์ธาติบายปีชมวยโจเซฟมาชิวนั่งโลกคนมาไนต์บานในหลายเตะเนี่ยคลอมเมอร์นโยบายในกัมพูชีอาอังทาสมัติกันที่กรงพนมปิ้ง ตั้งแต่บางการเสื้อบังเกิดการในตัวบานสัญชาติขมายตามระยะกาดดอกโดยุทธศาสตร์ขนมบ่มนองตุจริตมาเลือกปูรอดขมายแนววิเพียไอเกรย์ลูกบันเดลลาวมุ่งให้เมียนประสาทาปูรอดไอโตว่าปัญหาสัญชาตินี้ตามระยะยนกาหรือนิเตวิธีระบบรอดสัพเพียยุทธอาชาวบ้าคืออะไรตามระยะจะเสียบคือประปาดังเช่นคืออาชาจะมาเสียนะคือเรื่องให้ของเขาเลยนะ มุ่งใจช่วยผู้คนเนี่ยแต่ว่าคือแต่ชนหรือก็ได้ไอ้ส่วนชนนี่มาแต่สู้ให้ก็อาจจะตามเติมเกิดทันอีกพอแต่นั่นคือในสิ่งที่นี้ก็เป็นเรื่องอันตรายประหลาดมันชอบประหลาดไอ้ชุดนั้นมันเอาประหลาดเสียไปแต่ในปัญหาเดียวปัญหาชุมชนตัวจะยังน่ากระดอยเนี่ยนอนเปียกกระซูมหาเตยลูกดำสนัยคิวสเปะมันปฏิเสธท้าลูกมันได้แต่ตัวมันลิขิตอันตรากุมหนามวยปีลูกคนมันไหนดำไปช่วยชนจิตปากีสถานชุมชนเซบมาชูนูลอย ลูกบรรทออท้าจนนากระดอยเอาแต่เมียนสิจิตขมายจนนู้อาจจะเรื่องขณะปะนโยบายนะได้คลุ้นเป็นจัดมันคือการหันไปทางไอ้น้องคุณวรัตน์นอนดับใบโซนสิจิตไอ้จุนจิตปากีสถานนะครับไอ้ยุทธมันจะบารมีชุดยึดมาอย่างเงี้ยนะไม่เคยเปลี่ยนมันคือการสืบสวนตามฉบับเขาจะมีอยู่ทั่วตามจะมีไม่เคย
แต่ก่อนที่จะบันสมบัติสมบัติตามในที่บัตรสมบัติเกี่ยวกับการนำคนมาแนะนำการมอดอะไรมือขมิ้นนี่มันน่าจะมีมือนี่มันน่าโยกจะตัวดักการช่วยอนุโมทนาเนี่ยเป็นสิ่งสำคัญจริงๆนะดูเว้นแต่เมื่อเรื่องบันเรียกจำตามเทศบาลมวยเมตตาประบายในฉบับสไลปีสัญชาติชนะหมดป้อนประมวยกายสัพประมวยใจถ้าจนบอร์เตได้อายสมโจสัญชาติขมายบ้านลูตราเมียนลิขิตบัญชีถ้าเมียนกำหนดมียึดนั่งสละทอหล่อได้เจนดอยเมฆคุ้มหรือใจสังกัดในที่ลำเนื้อระบอกลวน มีลิขิตเก่าโตบัญชีท้าปุ่มดาวเมียนโตปีบอลเมืองปรุมตอนนามวยให้รุ่นเนยจอบรอบขนมแปรริเจนาจากกัมพูชีระยะเปลี่ยนพรำปีฉน้ำใจในเย่ใจเสสยดดังปีประวัตินึ่งตะตัวยกบ้านปีประไปในตำเนียมตำรอบระบอกขมายเมียนปัญญานึ่งกายสัมปติ้นดาวเหมือนน้อมเอาเมียนครุฑนะหรือน้อมเอาเมียนบรรทุกดาวเฉียดจำในเมตตาบุญรอยกายสปรัมในกรองปรุมตอนใจถ้า ดาวมัชโชบายนามุยจนนุตรังปรามเตียตุดับปุนตเนียเกียปีประมวยแข่ดอกปีฉน้ำนึ่งเป็นในจิประปีหมวยเลียนเรียลดอกบุญเลียนเรียลกาใบทะเลซาซอนตเนียชีสำเร็จกระไดชีสำเร็จกระไดหากกำปงปิ้งยงคลังในกัมพูชีขณะกาบอชนอกรมประสาคมสังกัดขัดจัดโจมดอลซาคลาเกคือเมียนกาใบทะเลขนมบ่มน้องบ่มพลายประเชียบริยพีระบกรมปะประชังปนใต้ซาคลาก็เมียนกาพลอดสเนียใบทะเลซาปีกรมเนี่ยเมียนอำนาจได้บังหันอากำบังในกาทวยจำนวนนึ่งกาเปล่ายุทธศาสตร์ดำใบบังพดบังเพยปวดรัดสำหร
มันพร้อมแต่ตัวสกอลสำเร็จได้ใบทะเลนู ได้จอมซ่าบ่จอมซ่าจอมตะเลียเชิงตะหอกตามไปขนมวอดอัพไอ้ทำไมเต้นได้ถากเชียงเชื่อมาดูมานก้าเอาไว้ได้จิตตับก่อนได้ไอ้กระซ่าเด็กตับได้ไหนไอ้ทำไมบักยมนายวอดอัพบักยมนายเตเลกราฟบักยมนายไลน์บักยมนายจอมเชียงมาเชิญเชียงนั่งไปเชิญยังไงมือตะหอกหายไปยังไงตัวเชียงนากระดอยกรมเนี่ยกรมเมื่อในเยธา การประกาศระบอบโลกฮุนเซนจะการกำเริมข้อฉบับนั่งปุ่ยปีโกลการประเทศตะปไตยนายกรัฐมนตรีตุบันตุกกิจการมอนอาซีระบอบองค์การคลอมมือสิทธิมนุษย์อันตรายเช่นยูแมนไรท์วอชลูกเบรดอดัมส์บันปรับอาซีไรตามตุรสัตถาโลกฮุนเซนเตรียมแต่ตัวขอเตรียมจับพวกมุกฉบับในการกำเริมประอำเภอหังซาเมื่อเลิกกันอับปะสังครุชิต I'm amazed that Hun Sen publicly admitted that was his voice and that was a real conversation. โดยชนะลูกคนแสนบานสารเพียบทาลูกชิ้นเนี่ยประพฤติบอดละมือปรุงมาตอนขนมกิจสันตเนนุปัจจัยนี้ติดลูกกบานตัวตัวสควอดาธาบรอดทายบาลกรรมเชียบารมลูกประทมนุนรวมลูกฉบับตุระแกมเนกุ้มนั่งฉบับปรุงมาตอนระบอบปฏิตามระยะการลุยทอดสำเร็จเนี่ยดตีนั่งบอมเปียนสุดไอกระจุนระบอบเนี่ยดตีเมตรากาอุสปรมปีในฉบับสไลปีตุระแกมเนกุ้มใจถ้ากาลบสลับ หรือการหลบทอดการสันตเนียดโดยการปรับประปอนตุรกรรมในกุ้มโดยบกกลได้ผมแมนจีเพียกีในการสันตเนียตรึกประดอนเตี้ยตัวดับปุ่นตเนียเกียปีมือใครเติมมือฉน้ำนั่งตะตูดเป็นในจีประปีมือแซนเรียลเติมปีเลียนเรียลเลือกแรงแต่การสดับหรือการทอดการสันตเนียนุทเวลังโดยเมียนการยลพร้อมปีบกกลได้เมียนการเปียปอนขยมตังสารดาอาซิสไรปีรัตเทนีวอชิงตัน ลอนันเองจิตติเมตรัยกรมปฏิบัติอาอังธาดับบันไฟสร้างจิตรานไทตันในขนงดับบันอุเชียนเชิดแปรมณีวงบุกโกตรังผู้มาสร้างตรกชุกขาดกัมปตกัมปงรงกาชุกผมพลานเชียบันตาบันตวดปีสำนักกรมหุ่นไอกระเจนมุ้ยได้ตัวบ้านได้สำเตียงเทตะกัดปีรอด
ដើម្បីវិនិយោគដំណាំកសិឧស្សាហកម្មពជាប្រដ្ឋអំពីលនីវដល់ប្រមុខរដ្ឋាភិបាលនិងស្ថាប័នពាក់ព័ន្ធចុះទប់ស្កាត់នៅសកម្មភាពកាប់បំផ្លាញនិងឈូសឆាយព្រៃស្រោងនេះតទៅទៀតហើយបើពុំដូច្នោះទេព្រៃស្រោងទាំងនោះនឹងវិនិច្ឆ័យហើយជាមិនខានចាសសូមអញ្ជើញលោកដានៀងស្ដាប់សេចក្ដីរាយការណ៍របស់លោកយ៉ងចន្ទរាជុំវិញបញ្ហានេះ ប្រជាពលរដ្ឋក្នុងភូមិដែលជួបអភិវឌ្ឍស្រុកឈូកខេត្តកំពតចោទប្រកាន់ក្រុមហ៊ុនVertus Green Plantation ឬហៅកាត់ថាក្រុមហ៊ុនVGP ថាបានជួបបំផ្លាញព្រៃស្រោងក្នុងតំបន់ឧទ្យានជាតិព្រះមុនីវង្សបូកគោស្ថិតក្នុងភូមិសាស្ត្រស្រុកឈូកខេត្តកំពតពលរដ្ឋក្នុងភូមិដែលជួបពង្រោកលោកស្រីសឿងស្រីមុំថ្លែងថាព្រៃឈើដែលនៅក្នុងតំបន់ឧទ្យានជាតិព្រះមុនីវង្សបូកគោត្រង់ភូមិសាស្ត្រស្រុកឈូកគឺជាប្រភេទព្រៃស
đèn. Lúc xảy ra đèn ca sọc đáy chung bố ca bóng phát bóng phát này, hai thà bà sân chia sẻ cả một phép bệnh này nơi tay bằng tó, con trai chung nguồn khói nâng lên sqoal bệnh chơi tỏ từ tiệt. Đây chưa được thông nhưng áo bật chôm ở đây nâng, thấy dân châu đặt châu mắng. Chúng bây giờ bói vua đó lại nâng sợ đất luôn khép, giá đại giá chương á, vì phải nãy anh bị. Đó là đồ mơ phải nâng cái vai viên là hãy. Vì vương mắng ở đây, vì thông thông mới xông châu cho á, chơi cái vai nâng của Việt áo dơ. Vì vai lăng cho thông lăng được lạch á, lạch tầng hiểu màu chứ. Chúng nói em bơ ra thải ba lăng áo chui, hướng phê chơ ở trên chiếc nâng áo quạt nâng chui thải xa phê chơ. Cũng áo cồm hôn vai dơ áo chân áo hai con trai chứ nón cơ ra. จำนายปรัดพุ่มได้โจปงรกมันเนี่ยเตี้ยกุลกมันสมีบัญชาถ่าเปรย์นึกขนมดมมนุษย์เชียนเชียดประมาณนี้วงโบโก้ตรองพุ่มมาสะสกชุกนี้คือเชียประเภทเปรย์กระหนึ่งเชียจมรกสัตว์เปรย์จิจารันประเภทให้ก็เชียประเภทเปรย์แตะเตียงตะเพียงผ่องได้ก็ปันตายเปรย์นี้เปรย์นี้ปลายชีวิตเราหาทานดาวซากรมหุ่นวีจีพีบ้านชูบังพลายดับใบยกได้ดำดับน้ำดงเปรย์ ลูกสมนมโปดอลประมุกรัฐบาลนั่งสถาบันแปะป้อนโจทย์ตบสกัดปัญหาในเชียบันตอนคลายบัดบองไฟเชื้อห้องคลายต่างบัดบองสัตว์ไฟห้องขบแบบยังอสัตว์ไฟโตทมไออันเมียนน้อยแต่ไว้เงียบมัดบัดอ่ะจุดการอ่ะโตโตดันยายอยู่วันไว้ต้องเวียนน้องน้องงอบช่วยน้องยมโตรอโอโรยังงอบน้องช่วยน้องสบไว้ไฟน้องน้องแต่หดหัวอยู่กลางน้องงอบน้องยมส้มยมโปดอลสัมได้ฮาดนาได้โจคนแท้น้อยกว่าช่วยขอดแข็งกระมพลต่างอ่ะเลยไว้ไฟเสียนเชียนะหูเอาตบสกัดเลยน้องไ
đâm bọn cổ rộng khăn ổn chiếm chiếc bà mình đi vùng bộ cổ, lưu bà tích đầy tùm hôm chất bà mình bọn hạch tá, tới chiếc đâm bọn bà bà đòi chế rập hiếp. Thật khăn ổn phù mà xa sọc chung kỳ rì nâng sọc chúc hạt gom bốt, xâm rạp đo chung cổng hôn Vertus Green Plantation, đâm bấy thư phơ ca vi nịu áp bì vọt lưu vi sai đâm nam cả xe ưu xa hạ cầm. Bà thiên cổng hôn Vertus Green Plantation, nâng chi trang vang cả sát Khmer Times, lục thi mô hán, chẳng chào ca chọt bà căn rộ bọc bà chư bò rọt. Lúc thác cổng hôn rộ bọc lúc bàn ăn ở vọt ca nghe từ tam chấp bập nâng tam cách xa nè giá chư mùi rạp thà bì bál, hay chư riêng rọt bày khai mà đòn. Bà thịt phù cửa xuông bà đại thàn nâng cửa xuông cả xe cám, thay anh chọc tự ẩn kết, nâng tam đàn ca vi đầm lây hai bác bò bà đại thàn nâng xứng cùng. Lúc mình chạy tiệt thà, cổng hôn bàn xông chú bạp anh ở nhát, muốn phê chú chai nâng đám đồ, hay có bàn bóng bốn châm phố xâm nọ chơ phong đài. รัฐบาลเตือนสมาชิกในบอลนูจีเรียงรอบไปแข่งดองกรุ๊ปไปได้ยื่นชูชัยได้หนึ่งดำดองรุ่ยยื่นตระดารบใบกาจุนรัฐบาลอภินิษฐ์ให้มันตรีรัฐบาลแต่งเจ้าเตือนเกตมุนไปอะไรเงี้ยเอายื่นชูชัยได้ปรามรอยเหตุตามันต่อเดียดขยมกระทะลูกจรล้อมกรมหุ่นยื่นเตือนหนึ่งกรมหุ่นปีสิ่งเทียดได้ในกระบายนู้ยื่นอันวัดการเงียสลบตามฉบับชีกับเหตุขยมปัจเจียพยักเอาหน้าได้เนี่ยในเยธาปูเกตโอนไทยอัมพีรุนีที่รูปไปนี้ยื่น เลนเฟอร์ไว้ในดับบอลในจัวปีวอร์ตินไฮยิงบานดับดอโรจิโรออกไฮหนึ่งบานสถาปนาฮิตาราชนาสัมปอนโดยเจียเพลย์หนึ่งสปินดับบอลในจัวปีวอร์ตินโดยสับไงนี้ก็ได้ซาแต่กรมหุ่นระบบยังได้ยิงบานจุ่มนายโดยจีจันสำหรับกิจการเงียสังกุมในทีนู้ดูวิงโซเชียลแอคทิวิตี้เสียเนี่ยจุ่มนวลจนเจ็ดมาเลซีดัลเมนชั่วโมงขนมซาใบทะเลทำเมนต์ตุ่มเนี่ยตุ่มนองชูมวยคนโปรลงในรามเตรหุ่นไซน์ลูกคนมันนัดเนื่องจากการกาสิโนนาการุปนี้ เป็นเจ้าทักกระตรมค่ายกันยาชนะปีปอนด์ดับประมุ่ยกรมหุ่นระบบโลกบานดำดอดดำน้ำกลางเปรย์บานในเลือบเตยได้ปีปอนด์เฮตาหายในชั่วนี้กรมหุ่นกรงดำเอ๋ยบานมวยปอนด์ประมุ่ยเฮตาเตียดโลกทาบารัฐบาลมันมีการพลัดโดโกลิโยบายเอาไว้หนุ่มเต้กรมหุ่นกรงหนึ่งเหมือนจอบการดำดอดเลือบเตยได้ต่างอ๊อกนองเรียเปิดใบชั่วนี้เตียด
ទោះបីជាយ៉ាងណានាយកខតការឡៃនិងជាអ្នកនាំពាក្យក្រសួងបរិស្ថានលោកសៅសុភាពបញ្ជាក់ថាលោកមិនដែលស្គាល់ក្រុមហ៊ុនVGPនោះទេហើយលោកក៏មិនដឹងដែរថាតើដីសម្បត្តិដែលក្រុមហ៊ុននេះទទួលបានស្ថិតនៅក្នុងឬនៅខាងក្រៅតំបន់ឧទ្យានជាតិព្រះមុនីវង្សបូកគោនោះដែរ ក៏ប៉ុន្តែមន្ត្រីរូបនេះអះអាងថាបើសិនជាក្រុមហ៊ុនបានទទួលគោលការណ៍ពីរដ្ឋាភិបាលហើយពួកគេមានសិទ្ធឈូសឆាយដាំដុះនិងអភិវឌ្ឍដីនោះទៅតាមកិច្ចសន្យាឬតាមផែនការមេរបស់ខ្លួនខ្ញុំមិនដឹងថាគម្រោងនឹងនៅក្នុងតំបន់ការពារឬក៏អត់ទេបាទខ្ញុំនិយាយជារួមបាទអញ្ចឹងគឺបើសិនជាគាត់ទទួលបានការអនុញ្ញាតគាត់ទទួលបានការយល់ព្រមទៅលើប្លង់មេគាត់អនុវត្តទៅតាមហ្នឹងអាហ្នឹងគឺគាត់អត់ខុសទេ ជុំវិញរឿងនេះមន្ត្រីអង្គការជាន់ខ្ពស់ផ្នែកសិទ្ធិដីធ្លីនិងធនធានធម្មជាតិនៃសមាគមអាតហុកលោកប៉ែនប៊ុនណាដាក់ការសងសាយចំពោះការផ្ដល់សម្បត្តិទៅឲ្យក្រុមហ៊ុនម៉ាឡេស៊ីនេះលោកថាការផ្ដល់សម្បត្តិដីក្នុងតំបន់ព្រៃស្រោងទៅឲ្យក្រុមហ៊ុនវិនិយោគគឺជារឿងមិនត្រឹមត្រូវចំណែកការឈូសឆាយបំផ្លាញព្រៃទាំងនោះគឺជាបទល្មើសឧក្រិដ្ឋដែលអាជ្ញាធរត្រូវចាត់វិធានការឲ្យបានម៉ឺងម៉ាត់ เดี๋ยวตัวอีพีเอาไว้ได้เยอะมันดังแต่มันต้องการเรื่องเลขาในการต่อได้สามประเทศเช่นกันคือตำบลไพรซองตำบลเปียธนาซองคือมันเติร์ดต่อได้สามประเทศไปขานแต่ปัจจัยตัวรองมันยังเคยเนื้อแต่เมียหม่อมเปียนหรือเรือเลขาในการต่อได้สามประเทศเช่นกันให้ดังภาษาดึงเชียร์รบกับทำไมในจูระคามหลักฐานทำไมมันจะทำนามอัจฉริยะนั้นเติร์ดโตจะมวยนั่งตำบลไพรซองเปียธนาซองนี่ ไอ้ในความเมียนอำเภอปูลุยทำไมมันคืออะไรเมียนไตรยังมันจะโน้มเลยจะกูปีลำไรในลำบอนปรีเชอร์กระหังมาคือไม่ยอมมาดับพอบเจ้าตะครุดยิ่งมันตั้งท่าตาบรรไตรได้สตาร์บิคอร์ตอกตัวนั่งลูกปีกาไปหลักเดือนนอมไม่ยอมมันเจนเมาคือตาลำบอนตามประเทศเศรษฐกิจกระดาษอ้อยก็ไปเรือลำบอนปรีเปล่าลูกแป้นบนหน้าบัญชีติดท่า การบัดบองปริสร้างครองดมบอลอุทิศเชียดแปรมณีวงบกโก้โดยสร้างกรมหุ่นใดสามประเทศเศรษฐกิจนี้เมียนตมหุ่มทมเทนนะแต่งแต่เลือกปริธานหนึ่งชีวิตมนุษย์ในดมบอลนุโดยชนะโลกหนึ่งประดังการในนี้ตือสลาดดมบงแคดกมปอดกล่าวปีนี้โลกเตรียมตีเอากระทรวงปริธานโจเซฟอังเกตการในนี้เหยาบานฉบับล้อหนึ่งเชียนดอกกาบัดบรรจับการชูชายบอมพลายปริสร้างในขนมดมบอลอุทิศเชียดมวยในเหยาบานเจสถาโป ปีมวยเย็นเตรียมเตรียมส่งเอาประตูป่าทานแต่ลูกชายคาบันปานดังปีกาปอดในตามเตียนเป็ดเก่งในกระไรนั้นคราวเชียวบานชิบะไอ้ตระกูลกาฟายยาตาเตียนนะปีปีตระหนึ่งชุบประจำเพียรการจำเพียรชูชายในปรีเท้าในกระไรนั้นเกี่ยวกับตอนมาให้ยืมส่งเอาลูกปานเตียนเป็ดเก่งนั้นส่งเอาเตียนการเพื่อการเพียรต่อเพียรผู้ปากบอลหรือตะบอลปรีเท้าขลังละ ดับบอลอุทิศเชียดเตอร์บานจัดเป็นโจ้ขนมบอลกาเปียทอมเชียดได้เตอร์บานกาเปียตั้งรังในฉบับฉบับสเตย์ปีดับบอลกาเปียทอมเชียดตรองเมตราไซส์สมุยแจ้งถ่าสกามอเพียบเดลนอมไอโคดคาดหรือปะปอลอวิจมีนดอลดับบอลกาเปียทอมเชียดเตอร์บานหามขอดสกามอเพียบตั้งลูกมีนโดจิกากับดูลมล้มเกลียวกับบอมพลายดามเชอหรือบอมปลหรือก้อรมเลืองโกลเชอร์จีดาม จนประพฤติละเมิดหนึ่งฉบับนี้หนึ่งเตร์ปอนเตโตดาปนเดเนียเกียปีพรามดอลดอบฉน้ำหนึ่งโตปีในจิประปีดอบเรียนเรียลเตอร์มูเรฮาสับเรียนเรียลหนึ่งเตร์รบโอวัตโตตังจิตรอบสมบัติรอดจำนายมันเตร์รัฐบาลกาเปียหนึ่งอภิเรตทอมเชียดหรือแผนงี้อธิการกัจหรือมันเตร์ปาริธานรูปหน้าได้เมนกาเทเวประหะคว้ากาปรองประยัดหรือมันกรุบติดตามบัตรปัญญาในฉบับนี้เตร์ตุตัวตอนกรรมคางวินัยรัฐบาลหรือหนึ่งเตร์จับประกันจมพัวมกตลากา หายบ้ามันเตรยังนุซอมกมเด็ดนังเนี่ยประพฤติบอลละเมอหรือช่วยสมรู้การประพฤติบอลละเมอนี้พวกเก๊กระเตรปอนตีโตโดยจนประพฤติได้อุทิศเชียดแปรมณีวงโบโกเมียนพตยใดตุ่มโฮมเชียงดับปราเมินหิตาทัดครองภูมิศาสตร์ขาดกำปอดขาดประสิทธิ์นุนึงขาดกำปองสปือกลายปีการชูชายปริสร้างดอยกรมหุ่นวีจีพีประเชียวปรดอาหางทับบอลละเมอเปรเชอเนื่องการกาบเรียนตุนเตรียนได้หยุดเชียนเชียดนี้ ก็กำปองการเมียนเป็นเหมือนตกหนึ่งคลายจีการกลุ่มเรียมกลมหายอย่างทนโง่ดอลตำบลกาเปียทอมเชียดมวยนี้ชมยองจันดาราอาซิซิเรย์พนมเปิง ลงในนิ้วจิตติมิตรัยทีนี้กีจีดในกัมพูชีกาวปิดไงตีดับใบมินี้บ้านเจงโกนโยบายเฮรันบัตโตทำไมดอยกำหนดออยคริสตานมิโครเฮรันบัตโตแต่งอ๋อบรรจวัตรากาประปัจจบันจันลอปีมาเพย์เตอร์สามสเปียรอยขนมบุชน้ำเตอร์ตรมอย่างจราดอกประบายเพียรอยขนมบุชน้ำวิ่งวิสัยมิโครเฮรันบัตโตดาวตัวในตีส่งขั้นขนมกาปอดอกประกำใจขนาดโต๊ดดาวประเจียปูรวดรูนเนตามดับบอลได้สระยาเมียนดามต้นสำหรับทัวร์สายจำกาหนึ่งอาชีพกรรม ตากนโยบายทำไมดาวกำนัดเอาคริสตานมิโครไฮรันบัตโตยกกาประมันเลือกปีดับประบายเพียรอยขนมบุชน้ำนั่งประดอประย้อยหรือปะพอลไว้คละ
ដល់វិស័យអាជីវកម្មហេរញ្ញវត្ថុខ្នាតតូចដល់ប្រជាពលរដ្ឋដែលជាអតិថិជនរបស់គ្រឹះស្ថានមីក្រូហេរញ្ញវត្ថុនិងដល់សេដ្ឋកិច្ចជាតិទាំងមូលសូមលោកអ្នកនាងរងចាំចូលរួមនឹងតាមដានវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីនៅថ្ងៃសុក្រទី17ខែមីនាវេលាម៉ោង7កន្លះដល់ម៉ោង8កន្លះយប់ម៉ោងនៅកម្ពុជាបាទកម្មវិធីនេះសម្របសម្រួលដោយខ្ញុំបាទសានសែល ជាបន្តទៅទៀតនេះខ្ញុំបាទហេងសកលសូមជូនព័ត៌មានបញ្ចប់គណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកោជបថារហូតមកដល់ថ្ងៃទី15មីនាមានអ្នកសង្កេតការជាតិជាង500នាក់ហើយដែលបានដាក់ពាក្យចូលរួមសង្កេតមើលដំណើរការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ឆ្នាំ2017សេចក្តីប្រកាសព័ត៌មានរបស់កោជបបញ្ជាក់ថាចំនួនអ្នកសង្កេតការជាតិនេះ មានមកពីអង្គការ Conference ចិត្ត300នាក់ក្នុងនោះស្រីចំនួន93រូបនិងមកពីសហភាពសហព័ន្ធយុវជនកម្ពុជាចំនួនជាង200នាក់ក្នុងនោះស្រីចំនួន63រូបចំពោះការដាក់ពាក្យធ្វើជាអ្នកសង្កេតការបោះឆ្នោតនេះអង្គការសមាគមជាតិនិងអន្តរជាតិនៅមានពេលជាង2ខែទៀតដើម្បីស្នើសុំតកោជប កិច្ចប្រជុំលើកទី9ស្តីពីកិច្ចសហប្រតិបត្តិការនឹងការអភិវឌ្ឍរវាងបណ្ដាខេត្តជាប់ព្រំដែនកម្ពុជាវៀតណាមបានវាយតម្លៃថាការកំណត់ខណ្ឌសីមានិងបោះបង្គោលព្រំដែនគោករវាងប្រទេសទាំងពីររហូតមកដល់ពេលបច្ចុប្បន្ននេះសម្រេចបានប្រមាណ 84% ប៉ុន្តែអ្នកវិភាគស្នើឲ្យដោះស្រាយបញ្ហាជូនបរតរស់នៅតាមតំបន់ព្រំដែនជាមុនសិនមុននឹងបន្តបោះបង្គោលនិងបោះដំរុយបង្គោលព្រំដែន ក្រុមអ្នកជំនាញក្នុងសន្និសីទអន្តរជាតិមួយព្រួយបារម្ភថាប្រសិនបើទំនប់វារីអគ្គិសនីត្រូវបានកសាងឡើងបន្ថែមទៀតនៅតាមដងទន្លេមេគង្គដោយមានការសិក្សាពីផលប៉ះពាល់សង្គមបរិស្ថានឬរៀបចំផែនការដោះស្រាយឲ្យបានត្រឹមត្រូវនោះជីវិតប្រជាពលរដ្ឋដែលរស់នៅពឹងផ្អែកលើទន្លេនិងបរិស្ថានទន្លេនឹងត្រូវវិនាស ពលរដ្ឋរស់នៅឃុំចំណាលើស្រុកស្ទោងខេត្តកំពង់ធំនៅតែអំពាវនាវឲ្យអាជ្ញាធរពាក់ព័ន្ធជួយសង្គ្រោះស្រូវប្រាំងរបស់ពួកគាត់រាប់រយហិកតា ដល់កំពង់រងការខូចខាតដោយគ្មានទឹកស្រោចស្រពជាមួយគ្នានេះអាជ្ញាធរស្រុកបានចុះពិនិត្យទីតាំងស្រូវប្រាំងទាំងនោះជាច្រើនដងប៉ុន្តែនៅក្បែរនោះគ្មានប្រភពទឹក លោកនាងកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចាប់តែប៉ុណ្ណេះ យើងខ្ញុំសូមជូនពរដល់លោកអ្នកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្មានគ្រោះថ្នាក់លាញនាងខ្ញុំម៉ៃសុធានីចំបាទហេងសកលព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីស្រីសូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលា ជាអ្វីស្រីផ្សាយតាមរយៈរលកធារកាសខ្លីឬ shortwave តាមកម្រិតនិងកម្ពស់ដូចតទៅនេះពេលព្រឹកចាប់ពីម៉ោង5កន្លះដល់ម៉ោង6កន្លះម៉ោងនៅកម្ពុជាលោកអ្នកនាងអាចស្ដាប់វិទ្យុអេស៊ីសេរីតាមរយៈរលកធារកាសខ្លី 11850kHzស្មើនឹងកម្ពស់25ម៉ែត្រពេលយប់ចាប់ពីម៉ោង7កន្លះដល់ម៉ោង8កន្លះតាមរយៈរលកធារកាសខ្លី 11750kHzស្មើនឹងកម្ពស់26ម៉ែត្រ លោកអ្នកនាងក៏អាចស្ដាប់តាមការផ្សាយផ្ទាល់របស់វិទ្យុអេស៊ីសេរីតាមប្រព័ន្ធអ៊ីនធឺណិត www.rfa.org/ខ្មែរ និងស្ដាប់តាមការផ្សាយបន្តរបស់វិទ្យុ FM មួយចំនួនដូចតទៅ វិទ្យុ Stinkiel FM 98.70 នៅខេត្តបាត់ដំបងនិង FM 88.30 នៅខេត្តបន្ទាយមានជ័យ ដែលផ្សាយនៅពេលព្រឹកចាប់ពីម៉ោង 7 ដល់ម៉ោង 8 និងពេលយប់ចាប់ពីម៉ោង 9 ដល់ម៉ោង 10 វិទ្យុកំពង់ចាម FM 99.70 MHz នៅខេត្តកំពង់ចាម ដែលផ្សាយនៅពេលព្រឹកចាប់ពីម៉ោង 7 ដល់ម៉ោង 8 និងពេលយប់ចាប់ពីម៉ោង 8 ដល់ម៉ោង 9 វិទ្យុសំឡេងកូនខ្មែរ FM 88.70 MHz នៅខេត្តកំពត ដែលផ្សាយនៅពេលព្រឹកចាប់ពីម៉ោង 7 ដល់ម៉ោង 8 និងនៅពេលយប់ចាប់ពីម៉ោង 9 ដល់ម៉ោង 10 វិទ្យុស្រី FM 102 MHz នៅភ្នំពេញ នៅខេត្តស្វាយរៀង កំពង់ចាម និងនៅខេត្តកំពង់ធំ ដែលផ្សាយនៅពេលព្រឹកចាប់ពីម៉ោង 7 ដល់ម៉ោង 8 និងពេលយប់ចាប់ពីម៉ោង 10 កន្លះ ដល់ម៉ោង 11 កន្លះ វិទ្យុសំបកឃ្មុំ FM 105 MHz ដែលនៅពេលព្រឹកចាប់ពីម៉ោង 6 ដល់ម៉ោង 7 និងពេលយប់ចាប់ពីម៉ោង 8 កន្លះ ដល់ម៉ោង 9 កន្លះ
Vichu FM 90 MHz nơi Phnom Penh, Vichu Khlang Mueang FM 90.25 MHz nơi Khat Bat Dambong, Vichu Stang San FM 88.5 MHz nơi Khat Kampong Thom, nâng Vichu Kri Dong Rai FM 90.25 MHz nơi Khat Un Dor Mien Jay, đáp sai nằm về Phật chạp vì mong phạm môi cân lạc, đào mong phạm phì cân lạc, nâng Pê Giúp chạp vì mong phạm bôn cân lạc, đào mong đáp cân lạc. Vichu Angkor Ratha FM 90.5 MHz nơi Khat Siem Reap, đáp sai nơi Pê Phật chạp vì mong phạm phì đào mong phạm bấy, nâng nơi Pê Giúp chạp vì mong phạm bấy cân lạc, đào mong phạm bôn cân lạc. Rau phì ní, lúc nè niên có ác ám nâng tê sân nà phô rơm miên Vichu Azizaray, lơ tu rơ sạp đầy rồi bỏ lúc nẹp tòa. Xóm lúc nè niên chôn tật căn bần đánh xung cung Facebook, đàn miên ở xoay thàn www.facebook.com/rfacambodia, nâng YouTube www.youtube.com/